왜? 뭔데? 나한테 왜요? 말 걸어보자. 말 못 꺼내? 왜 그렇게 쳐다보고 있어요? 킹받게. 에? 저 여러분, 그 나를 혼자 두지 말아줘요. 어, 어머 꼬마야, 곧 밤이 될 거야. 이 근처는 밤이 되면 정말 아무도 밖에 안 돌아다녀. 밤은 위험해. 고마워요. 근데 원래 이런 게임이면 주변 탐색이 있지 않나? 주변 탐색하기는 좀 그런가? 주변 탐색하기에는 딱히 NPC들은 저 둘밖에 없는 것 같고 여기는 안 들어가지네? 좀 뛰어볼까? 어? 하이. 아프다고? 살려달라고? 조용히, 나는 못 본 거야. 아니, 난 못 봤어. 아씨, 이거 할로우 쿠폰 같은. 아, 여기는 못 가네. 저 여자한테 말을 걸면 좀 엔딩 바꿀 수 있나? 내가 이거 게임에서 아는 거는 엔딩이 3개라는 거거든요. 엔딩이 3개인데 점프 스퀘어는 없고. 아, 왜 거기서 또 누가 걸어 나오는 거야? 어, 말 못 꺼내? 아, 왜 그렇게 쳐다봐요? 아, 잠깐 생긴 거 왜 저래? 나 혼자 자야 하는데 오늘? 아, 나 뭐 맨날 혼자 자긴 하는데. 아, 싫어, 무서워. 그러지 마. 일단 집으로 돌아왔고 손 안 씻니? 하긴 게임인데 그런 게 없겠지. 숙제를 해야 하니까 방을 내 방은 아니에요. 내 방은 아닌데 대충 방 구조가 이래요. 방 구조가 이렇고 음 방이 어딨더라? 이거 세탁실 아까 확인했고 이거는 화장실 이거 아마 부엌 맞아 이거 부엌이었어. 방이 좀 음, 여기였어. 여기서 이제 숙제하기. 나? 뭐야? 1엔 동전 한 개의 무게는? 정답은 내가 어떻게 아니 니네 나는 한국 사람인데 잠깐만 1엔 동전 한 개의 무게? 5g. 내가 웃지 않아. 세계에서 가장 많이 사용되는 언어요? 정답은 영어겠지 그래도. 틀렸다고? 지구 주위를 도는 거? 정답은 달이지. 야, 부금 바뀌지 마 진짜. 어? 아, 잠깐만. 오늘 아침 식사를 하고 있을 때 쿵 소리가 났다. 그 소리의 정체로 가장 부자연스러운 것은? 정답은 아씨, 나 지금 통화할 사람 있나? 잠깐만. 나 오늘 새벽에 나 애들이랑 통화해야 하는 건가? 아씨, 왜 이래? 야, 부금부터 바뀌면 어떡해요? 쿵 소리요? 부자연스러운 거는 제일 부자연스러운 거는 뒤에서 발소리가 다가오면 제일 부자연스럽겠죠? 이 중에서 있을 리 없는 사람은? 있을 리가 없다고? 엄마, 친구, 당신, 나지? 내가 없겠죠? 야, 숙제가 왜 그래? 야, 잠깐, 나 무섭게 그러지 마. 진짜 그러지 마. 일단 자. 근데 이거 게임이 어렵지는 않을 거예요. 조금 쫄리긴 한데. 원래 공포 게임은 쫄리는 거니까. 에? 방에 CCTV까지 있잖아. 우리 집이 사고 물건이라는 거 확인을 해야 한다고? 아니야, 가끔은 모르는 게 답일 때도 있어. 소리의 원인을 찾으라. 지금 밤 아니에요? 밤에? 부스럭거린다고? 야씨, 이거 할로코쿤이네 완전. 아씨, 귀신 무섭게 생겼으려나?
어디서 부스럭거리는 거야? 야 잠깐만. 부스럭거리는 게 대체 어디서 부스럭거리는 거야? 뭔데? 대량의 표백제. 이번엔 쿵소리예요? 아 이거 인디 게임이잖아. 이거 사람이 만든 거잖아. 려나 괜찮아. 괜찮을 거야. 려나 괜찮아. I'm fine. 쿵소리가 나는데? 쿵소리가 어디서? 당신들한테는 안 들리겠지만 저한테는 이게 헤드셋이잖아요? 소리 겁나 잘 들리거든요? 쿵소리가 대체 어디서 나는 거야? 와, 음향 효과 지리네. 쿵소리가 어디서? 밖에 아닐까요? 무서워. 문 닫아? 잠깐만, 이거 아닌가 봐. 쿵소리가 아닌가 봐. 어딘데? 야, 이거 점프스퀘어 없는 거 맞지? 야, 씨, 점프스퀘어 있으면 안 된다? 나 믿고 있어? 아이씨! 나만 봤어? 나만 본 거야? 아니, 아씨 미치겠네. 그래, 내가 공포게임을 좋아한다 했지 공포게임을 잘한다 하진 않았어요. 왜냐, 난 원래 자체가 게임을 못해. 난 빡대가리거든. 쿵소리가 근데 계속 나는데 이거 배경이 진짜 할로우 코쿤이랑 매우 흡사하다. 일단 여기에 귀신 있었고, 이 그릇 있는 자리에 귀신 있었으니까 혹시 몰라 아까 그릇 있는 자리가 있어. 야 이거 시긴이지. 아씨. 이 책은 예로부터 전해 내려오는 금기의 관습을 정리한 것이다. 사람이 사람을 먹는 것은 가장 혐오스러운 행위로 여겨지며 절대 실천해서는 안 된다. 하지만 역사를 돌이켜보면 극한의 상황이나 의식이라는 명목으로 반복되어 왔다. 아래에 기록하는 것은 그 기록이다. 여러 기근의 시대에 마을 사람들은 살아남기 위해 금기를 깼다. 먼 나라의 전쟁에서도 굶주린 병사들이 동료에게 손을 뻗었다는 이야기가 남아있다. 많은 기록이 소각되었지만 겨우 남은 조각들이 이 땅에도 전해지고 있다. 아? 에? 아이씨. 옛날 사람들은 먹은 고기를 혈육을 잇는 것이라고 불렀다. 그것은 조의이자 힘을 얻는 의식이기도 했다. 하지만 동시에 절대 입 밖에 내서는 안 되는 집안의 비밀이기도 했다. 살려줘요 나그네님. 련사 안녕. 안녕하십니까? 살려주시겠어요? 지금 공포게임 중이거든요. 살려주세요 제발. 그것을 아는 자는 반드시 집에 얼매이는 운명에 있다. 이 기록들은 어느 것도 사람의 입에 올려서는 안 된다. 단지 알아버린 자만이 그 무게를 안고 산다. 이 책을 덮은 후에도 기억은 사라지지 않을 것이다. 개새야, 나 지금 게임하고 있잖아. 나쁜 새끼야. 그거 내가 지금 읽고 있었는데. 하지만 떠올려서는 안 된다. 귀를 기울이면 어디선가 남기지 말고 먹어라라는. 어? 아 잠깐만. 나 이거 무서워. 인간은 쉽게 안 죽냐? 아니 제가 죽을 것 같은데요? 아니. 어우야 이씨. 이거 나 헤드셋. 아씨 개무섭. 아 소리 들려요? 아 쿵소리 장난 아니야. 아 점프스퀘어 없다 했다. 나 믿고 있다. 나 게임 후기 믿고 있다. 귀신 있는데? 점프스퀘어 없다며 개새끼들아. 아씨
저기 귀신 있잖아. 귀신 사라지고. 귀신 여기 있었던데 사라졌고요. 근데 귀신이 무섭게 생기진 않았어. 다만 내가 그냥 보고 싶지가 않을 뿐이야. 일단 여기 들어가지 말라고 했는데 부적 있고 표백제인가? 잠겨 있어? 잠겨 있어도 못 부셨으니까. 소리의 원인을 찾으라고? 읽기, 특수 청소, 업무 내용, 특수 청소 작업 수당, 해체 작업 수당, 폐기물 처리 특별. 일단 열쇠 잡고 또 읽는 게 있어? 그만 두들겨라. 칼? 열쇠? 아까 열쇠가 있었는데. 아, 귀신이 나올 때 이 그릇 한번 봐야겠다. 이 그릇 있는 쪽에 이제 귀신 나오나 보네. 아까도 그렇고. 나 좀 똑똑한 듯? 귀신 일단 소리 원인을 찾아야 하는데 음악 비트라고 생각할게요. 그렇게 생각을 해야지 내가 좀 마음 편할 것 같아. 아이씨, 겁나 잠겨 있다고? 어디로 가야 하냐? 여기도 이제 귀신 나오겠다. 여기도 그릇이 있으니까. 아, 기다려봐. 찾고 있잖아, 임마. 저기, 아씨. 여기 아까 왔었죠? 여기 아까 왔지 않았나? 여기 아까 귀신 봤잖아. 그러면 지금 여기밖에 없는데? 나갈 수 있네? 아름다운 사람아, 잠깐 나갈 수가 있어요. 살려줘요. 집 안에서 소리가 나는 거잖아. 눈사람 만들자고요? 아, 싫어. 난 그냥 구경만 할래. 아씨. 어디서 지금 아씨, 어디, 야, 귀신 어디 숨었냐? 아, 빨리 나와. 나오려면. 아, 무서우니까 빨리 나와. 씨. 여기는 막혀 있었고 여기도 아니고. 아, 겁나. 씨. 하? 왜 여기 들어오면 오케이 바이. 왜 여기 들어오면 왜 멈추는 거야, 소리가? 귀신 이쪽에 있나? 나한테 왜 그러는데? 아, 그러지 말아라. 현관문 열었고. 근데 이거 어디로, 소리의 원인이요? 소리의 원인을 1도 모르겠는데요, 선생님? 소리의 원인을 1도 모르겠는데? 일단 이 방도 아니잖아. 근데 일단 쿵쿵 소리는 멈췄거든? 그럼 나 어디로 가야 돼? 상호작용이 되니까. 근데 이거는 좀 그래도 이전 일본 게임들보다는 3D 멀미가 덜하긴 하다. 잠겨있으면 아까 그 열쇠 쓰면 되지 않니, 아가야? 일단 소리 원인을 찾은 것도 아닌데 소리가 멈춰가지고. 나 오늘 나 혼자 산다고. 나 혼자 산다고. 그러지 말라고. 아, 무섭다고. 씨. 일단 없네요. 아까 열쇠 아까 주웠잖아. 아까 열쇠 주웠지 않았어? 어쩌라고. 여기도 뭐 물 그릇 같은 게 있네? 소리 원인을 찾으라는데
나 이 정도면 많이 돌아다닌 거 아니야? 없어. 어? 없어. 진짜 레알로 다 돌아봤어. 그럼 여기 집이 아닌가? 집에서 소리가 나는 게 아닌가? 뭐지? 일단 이 집 아닌가 보다. 집에서는 지금 단서 찾는 게 없네. 그럼 나가봐야지 뭐. 그렇네. 소리 멈췄네. 그럼 밖에서 찾아야 하네. 안녕. 소리의 원인을 어디까지 가서 찾아야 하는지 모르겠는데. 나? 쫄깃하구만. 오랜만에 공포게임 해가지고 갑툭튀만 안 나왔으면 좋겠어. 제발. 일부러 갑툭튀 없는 걸로 가져온 거거든요. 아이씨 깜짝아 씨. 이런 게 소리의 원인이 될 일은 없고 여기까지는 그냥 그거 같아요. 이게 엔딩이 3개가 있다고 하는데 어디서부터 엔딩이 달라지는지 난 모르겠다. 나 처음 하는 거니까. 일단 달려. 소리 아씨 깜짝아. 소리의 원인? 몰라. 1도 모르지. 소리의 원인. 이거 뭔데? 엥? 딱 봐도 아이가 사라진 건데 아까 그 아닐 거야. 난 몰르. 난 못 본 거임. 난 몰르. 난 몰라. 난 모른다고. 이런 데는 아닌 것 같고. 일단 소리의 원인을 찾으라고 하는데 나 어디 가야 할지 모르겠어요. 친구 집 가면 안 되냐? 하루만 재워줘. 야 친구 좋은 게 뭐 있냐? 굳게 문이 닫혀있군. 소리의 원인을 찾으라 하거든요? 근데 집은 아니잖아. 그럼 지금 밖에서 찾아야 하는데 밖에 딱히 뭐 있나? 봉고차예요 여러분. 봉고차 조심하세요. 옛날에 저희 지역에는 실제로 인신매매가 있었어가지고 봉고차로 옆 학교 언니가 납치될 뻔한 적이 있었거든요. 봉고차 조심하세요. 요즘은 봉고차 없나? 근데 나 요번에 우리 동네에 봉고차 다시 떴거든. 그래가지고 우리도 조심하라고 했었어. 밤에 돌아다니지 말라고. 근데 없는데? 근데 지금 소리의 원인 찾아오거든요? 소리의 원인을 찾기에는 뭐 없음. 없는데? 1도 없는디? 야 게임 오류난 거 아닌가? 봉고차에 쫓겨본 적도 있으시다고요? 잠깐. 나의 디어, 나의 사슴 아가씨, 그게 무슨 그게 무슨 잠겨 있다고? 잠겨 있으면 문을 열어 바보야. 안 되니? 야 임마! 조명이 있었어? 알려주지 씨. 몰랐네 씨. 여기 조명 켜는 게 있었어? 왜 나 지금 알았어? 어이씨 몰랐네. 아니 나 지금까지 어둡게 하고 있었잖아. 야 나 이거 245만원 주고 라삭한 거야. 눈 나빠지면 안 돼. 큰일 나. 이거 집에서는 못 사용하는구나. 괜히 욕했네. 미안. 에? 디오님은 그게 무슨. 저도 옛날에 전기톱 들고 있던 아저씨랑 눈 마주쳐가지고 그 아저씨가 저 그러려고 한 거 경찰 아저씨들이 제지하셔가지고 살아남은 적이 있긴 하거든요. 아가씨도 이런저런 게 있으시군요. 야 근데 이거 아이씨 잠깐만. 나만 봤어 지금? 나만 지금 저거 본 거야? 잠깐만. 나만 본 거야? 아이씨. 나만 본 거야 저거? 나 봤어요? 점프 스퀘어 없다며. 점프 못 봤어요? 천장에 귀신 있는 거 못 봤어요? 넌 왜 근데 그러고 있니? 잠깐만요. 귀신이 왜 저러고 있을까? 저 조명 발사하면 그런가? 야, 왜 거기 있어? 선생님. 눈 마주치고 싶지 않아요. 소리 원인 이거 아니야? 이거라고 해줘. 어쩌라고 여기서. 귀신이 너무
야 이씨 갑자기 툭 떨어지는 거 아니지? 아 왜? 아 헤이 선생님 잠깐만 소리의 원인을 쟤 아니야? 소리의 원인이? 아니, 귀신이 너무 천장에 아니 어쩌라고 야 귀신 저기 있네 내가 아까 말하지 않았어요? 아이 그 귀신 설마 여기 있는 거 아니겠지 하지 않았어? 왜 쟤는 저기 있냐? 아름다운 사람아 아 거참 깜짝 놀랐잖아요 아줌마 근데 소리의 원인을 찾으라고 하는데 불을 끌 수가 있어요? 아이 왜 그런 무서운 말을 해요 그러지 말아요 불을 끌 수가 있어요? 에이 설마요 불을 꺼요? 불을 끄라고? 나? 불 끄라고? 불 끄라고? 야 잠깐만 아까 귀신 어딨어 여기 있지 아하 불 끄는 거 없어 불 끄는 거 없어 그럼 내가 뭘 해야 한다는 뭐 귀신이 너무 불이 아니 이게 어떡하지? 잠깐만 아 얘들아 귀신이 무섭진 않다 이거 어떡하니? 귀신이 천장에 있는데 얘 어떡하냐? 소리의 원인 찾았어요 선생님 소리의 원인은 찾았는데 어떻게 하면 좋나요? 좀 어? 상호작용을 찾아하는구나 첫 육아 노트 4월 12일 오늘 케이타가 처음으로 소리내어 웃었다. 아빠가 이상한 얼굴을 하자 방긋 웃으며 손을 뻗었다. 이런 작은 일이 이렇게 기쁠 줄은 몰랐다. 밤에는 셋이 함께 목욕하고 그 애의 손을 꼭 잡고 잤다. 오늘 동네에 미화씨가 놀러왔다. 내가 아기를 안고 있으니 그녀가 부러운 듯 가만히 쳐다보는 게 인상적이었다. 괜찮으면 이라며 케이타를 건네자 그녀는 깨지기 쉬운 물건을 다루듯 어색하지만 정말 기쁜 듯 안아줬다. 부엌 일도 도와줘서 정말 도움됐다. 귀신이 무섭진 않아요. 그래가지고 제가 이거 게임을 가져온 거거든요. 오늘은 미화씨가 조금 이야기해준 게 가슴에 남았다. 저는 아이를 낳을 수 없는 몸이에요 라고 나지막이 말했다. 놀라서 어쩔 줄 몰라 그냥 안아줬다. 입장이 달라도 사람으로서의 외로움은 알 수 있으니 탓할 수가 없었다. 아씨 이거 약간 뻔한 엔딩 같긴 한데 일단 뭔지 난 좀 감 잡을 것 같기도 하거든요. 물론 촉이 다를 수 있지만 마와씨가 그 애를 아는 얼굴은 아주 다정했다. 하지만 가끔 그 애가 내 아이였으면 이라고 농담처럼 말할 때가 있다. 가슴이 뜨끔한 걸 느끼지만 웃으며 얼버무린다. 친구가 곁에 있어주는 건 고마운데 어딘가 복잡한 기분도 든다. 케이타는 확실히 내 아이다. 그 사람과 나의 아이. 아무리 피곤해도 그 애의 웃는 얼굴을 보면 구원받는다. 친구가 있어 지탱받는 나날에도 감사하지만 역시 이 아이는 내가 가장 소중히 하고 싶다. 그 선생님? 깜장아 살려줘. 깜장아 살려줘. 공포게임 중이야. 자, 아까 오른쪽 상단에 소리의 원인을 찾으라 라고 있었잖아요. 응? 귀신 사라졌다. 쇳. 그럼 또 이상한 데서 또 튀어나오겠네. 소리의 원인을 일단 찾았고 쫄? 야 쫄? 깜장아 쫄? 아니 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 귀신이 저기 자꾸 생겨. 엄마
엄마, 그 케이타 어머니 뒤에 귀신인데요? 어머니 뒤에 귀신 있다고요. 어머니 뒤. 연희는 아무것도 모르는 거야. 연희는 아무것도 몰라. 2시간 후? 왜 아가야 푹 자지. 왜 일어나. 엄마가 돌아오지 않아도 엄마가 돌아오시겠죠. 엄마를 찾으러 간다고? 엄마 찾으러 간다고? 엄마를 찾으러 간다고? 내가 엄마를 찾으러 가야잖아, 아름다운 사람아. 아, 아니 귀신이 저렇게 뻔히 있으면 놀라죠. 놀란다고. 모르는 사람의 사진이 왜 여기 있냐고. 무섭게. 잠겨 있다고? 아, 엄마 찾으러 가는데 엄마가 잠그고 갔어? 열쇠 사용해. 아, 이제 라이터를 켜는 게 이제. 왜? 왜? 아줌마 왜 밖에서 그러고 있어요? 잠깐만. 왜 그러고 있는 거야? 말해보자. 누군가의 엄마? 누군가의 엄마라고? 코코네? 대답해달라고? 엄마 여기 있다고? 어메. 선생님, 일단 저도 저희 엄마를 일단 이쪽 엄마를 찾아야 해서 여러분 화이팅 하면서 저를 버리고 가지 말아줄래요? 저도 매우 무섭습니다만 귀신이 뻘하게 좀 생기긴 했는데 무섭다고. 나 두고 가지 말라고. 얘들아 일단 엄마 찾으러 가는데 엄마가 이런 데 있진 않겠지? 엄마 어디 가서 찾아야 돼? 야, 나 근데 아까 손 모션 할 때 깜짝 놀래가지고 얼굴 가린 것까지 나오냐? 확실히 3D가 이래서 좋긴 하구나. 일단 엄마를 찾으러 가야 하는데. 안녕? 안녕. 그런 것까지 할 필요는 없어요. 그 환풍기 소리까지 늘 필요는 없었던 것 같아요, 선생님. 내가 엔딩 3개는 다 못 보더라도 1개는 볼 거예요. 고양이 선생 안녕. 좋은 밤입니다. 아마도. 이렇게 찾아도 없다면 터널 너머에 있는 게 틀림없다고? 그럼 나보고 터널 너머까지 가라고 하는 거네? 선생님, 그 어머니 왜 여기까지 오셨어요, 어머니? 모션이 많이 무섭단 말이에요, 선생님. 선생님? 그러지 마. 하지 마. 싫어. 싫어. 일단 여자의 엄마 같거든요. 그 여자의 엄마 같은데 일단 나는 지금 저 지시대로 가야 하기 때문에 터널 쪽으로 가야 한다고? 터널이 저쪽 터널인데. 달려? 설마 달리는데 뭐가 나오진 않겠죠? 에이, 아니겠죠? 믿고 있겠죠? 조금 바뀌지 마. 하지 마. 그러는 거 아니야. 괜히 공개만다 했나? 스타듀밸리나 할걸, 젠장. 엄마를 찾으러 터널까? 야, 그냥 집에 있으면 안 될까? 엔딩 3개라며 해피엔딩 없어? 근데 이거 게임 해피엔딩 없대요. 해피엔딩 없는 거고. 무슨 엔딩인지 몰라. 야, 근데 상식적으로 엄마가 여기 계시진 않겠지 않을까, 아가야? 설마 여기 내가 들어가야 하는 거냐? 여기 엔딩이 3개인데 해피엔딩 없다 했거든요? 내가 여기까지 들어가야 하는구나. 선생님, 부금이 너무 개 같아요. 소원아, 도망가. 소원아, 도망가. 공포게임 중이야.
오랜만에. 공포 게임은 진짜 오랜만에 하긴 하는데 저 쓰레기고. 아니 야 근데 얘들아 야 그래도 우리가 이 그런 사이 야 우리가 그래도 의리가 있지. 설마 내가 공포 게임 한다고 너네 나 두고 가는 거 아니지? 야 얘들아 야 나 무서워. 아 하지마 나 두고 가는 거 아니야. 알았지? 아이씨 깜짝아 씨. 후라이팬 못 드나? 후라이팬으로 아니야 가지 말아요. 여러분 가지 말아줘요. 나를 두고 가지 말아줘요. 저를 두고 가면 달병 날 거예요. 여기는 못 들어가네. 응. 나 대나무밥 못 가. 안 가. 저 웃잖아. 점프 스퀘어 없다며. 아이씨 돌아버리겠네. 하이. 아이씨 야 잠깐만. 야 잠깐 멈춰봐. 야 스팀 홈페이지 어딨어? 개새끼들아. 야 이거 후기 어딨어? 야 개새끼들아. 야 아이씨 야 점프 스퀘어 딱히 없다며. 점프 스퀘어 없다며. 아니 점프 스퀘어 없다며. 나 점프 스퀘어 없다고 해서 지금 한 건데. 아니 이게 맞아? 아니 이게 뭔데? 아니 갑자기 저렇게 튀어나올 줄 몰랐죠. 엄마 찾으러 꼭 가야겠냐? 왜 놀랐는데? 문이 열려 있을 수 있어. 왜 가는데? 초콜릿 케이크 사올걸. 빡친다. 당 떨어져. 문이 열려있는데 남의 집 들어가는 거 아니야. 아름다운 사람아. 부금이 바뀌네. 봤어요? 나만 봤어? 야 저기 안에 누가 있나봐. 저기 봤어요? 저기 안에 누가 있나봐. 불 꺼졌어. 진짜 돌아버리겠네. 초콜릿 케이크 먹고 싶다. 어지러워. 아이씨 깜짝아. 아까 여기 누가 있지 않았니? 기다려봐요. 근데 일단 엄마가 여기 있나 보네. 아까 집에 CCTV가 그렇게 많았잖아요. 그 CCTV가 왜 있겠어? 엄마랑 연관돼 있으니까 있겠지. 이거 CCTV 보는 컴퓨터 아니야? 그럼 엄마를 찾으러 여기까지 왔으면 굳이 여기 문 연 이유가 있겠죠? 엄마가 여기 있겠죠? 엄마에 대한 비밀이 여기 있겠죠? 난 조졌죠? 살려주실래요? 잠깐만 하지마. 싫어 잠깐만. 이거 뭐 어떻게 해야 하냐? 엄마를 찾으러 여기까지 왔는데 딱 봐도 현장 아니냐? 여기서 엄마 찾으라고? 나도 엄마한테 썰리겠는데 지금? 얘가 엄마한테 나도 썰릴 것 같아. 이거 맞아? 저 파리가 왜 있겠냐고. 아까 사건 매물이나 그런 거 하면 엄마가 사람 죽인 거 아니야?
엔딩이 일단 3개라고 하니까. 엄마가 사람 죽이고 엄마가 손질하고 있는 거 아니야? 나도 잘하면 손질 당하겠는데. 그리고 이쯤에서 또 귀신들이 막 튀어나오는 거 아니에요? 읽기. 미화? 아, 나 소름 돋게 왜 이래. 아, 그러지 마. 미화의 일기. 아까 미화는 그 케이타 엄마가 육아일기 때 썼던 그 엄마 친구예요. 창문. 창문 너머 세 사람이 웃고 있다. 원하는 건 케이타뿐. 이거 기니까 What the fuck? 잠깐만. 두 사람을 죽이겠어. 내가 진짜 엄마가 되겠어. 케이타를 그 여자에게서 구해내겠어. 그 여자는 어리석고 나를 완전히 믿고 있다. 합 열쇠까지 가지고 있다고. 나는? 합 열쇠가 뭔데? 어둠 속에서 두 사람을 죽였다. 아주 조용했다. 야! 아씨, 나 이거 헤드셋인 거 알죠? 나 이거 헤드셋이잖아? 들려요, 지금? 들려요? 발자국 소리? 아, 인디게임인데 그래도 잘 만든 거 아니야, 이 정도면? 점프 스케일 있겠네. 젠장. 잠깐만. 소리를 줄여야겠어요. 어? 잠깐만. 야, 소리가 잠깐 선생님. 점프 스케일 없다 했잖아. 야, 게임 후기 누가 썼냐? 아, 빡쳐. 걸어오다가 이제 다담이 방에 올라온 것처럼 발자국 소리가 달라지는데요? 아. 엔딩 하나라도 보자. 일단 죽였는데, 하지만 그놈들을 완벽히 지웠는데도 이 집은 가끔 소리가 난다. 한밤중에 다다미 방이나 거실에서 무언가를 끌어당기는 듯한 삐걱거리는 소리가. 아, 이러면 또 귀신이 엄마 아빠인가? 아직도 이 집에 눌러 앉으려고 한다. 케이타에게 나쁜 영향이 있으면 안 돼. 그래서 그놈들이 나오지 못하도록 정화용 소금을 뿌리고 그 분홍색 방에 부적을 붙였다. 아까 그 방이었나 보다. 이제 그놈들도 얌전해질 거야. 집을 지키기 위한 규칙을 붙였다. 케이타는 나만 보면 된다. 그러기 위해 집 곳곳에 소형 감시 카메라를 설치했다. 이제 계속 감시할 수 있다. 어? 케이타가 조금 컸을 때 나는 그 애에게 형제가 필요하다고 생각했다. 더 완벽한 가족을 만들기 위해 몇몇의 괜찮아 보이는 애들을 동네에서 데려왔다. 하지만 안 됐다. 어떤 애도 케이타처럼 나를 엄마로 보지 않았다. 울부짖기만 하고 규칙을 지키지 않았다. 그놈들은 케이타의 형제 자매가 될 수 없었다. 맞지 않는 놈들은 실패작이다. 해체할 수밖에 없었다. 결국 내 아이는 케이타만 있으면 된다. 그 애만이 나와의 완벽한 아이다. 선생님 잠깐 나도 엄마한테 조사지겠는데? 잠깐만. 오늘 그 아이는 또 밥을 남겼다. 일부러 선도가 떨어진 그거. 야, 이거 아까 자료들도 보고 그거 실종된 애들을 그렇게 한 거 아니야? 일부러 선도가 떨어진 그것을 내놨으니 남기는 건 예상했던 일. 그 애는 착해서 썩어가는 냄새엔 민감하거든. 하지만 이걸로 됐어. 밥을 남기면 안 된다. 그런 간단한 약속조차 지키지 못한다면
그건 교육이 필요하다는 뜻이니까. 오늘 케이타에게서 그 쓰레기와 만났다는 얘기를 들었어. 규칙을 어겼으니 벌이 필요하겠네? 나의 귀여운 케이타를 꼬드기는 그 쓰레기를 청소할 정당한 명분이 드디어 생겼어. 자, 이제 놈을 죽이러 가자. 케이타가 두 번 다시 바깥 세상 따위에 관심을 가지지 않도록. 내가 조사지겠는데? 잠깐만. 잠깐만. 부금 이거 아니야? 엄마가 카즈아를 죽이려고 하고 있긴 해. 누군가한테 도움을 청해야겠는데, 나도 지금 도움을 청해야 할 것 같긴 해. 응, 아니야. 아니야. 잠깐만. 카즈야를 구하러 가야 하거든요? 근데 아까 여기 집에 누가 있었잖아요. 제가 이렇게 가도 되는 걸까요? 그 파리 소리가 너무 무서워요. 진짜. 그러지 마. 진짜 미쳐버리겠네. 나 그냥 스타즈밸리 할걸. 나 그냥 스타즈밸리 할걸. 하지만 저는 원했어요. 작은 도파민. 터널 또 지나가야 돼? 뭐 같네. 빠른 스킵 감사합니다. 이제 카즈아를 구하러 가야 하는데 어떡하지? 뭘 어떻게 뛰어 새끼야. 여기서부터 엔딩이 이제 달라지나 보다. 어떡하지? 야, 나도 진짜 어떡할까? 먼저 우리 집에 가서 경찰에 신고한다. 먼저 카즈아를 구하러 간다. 먼저 우리 집에 가서 경찰에 신고한다고? 아니, 나 먼저 카즈아를 구하러 갈래. 여기서 이제 엔딩 바뀌겠네. 그냥 경찰에 신고할 거 그랬나? 나도 조사질 것 같은데? 잠깐만. 미닫이 문이 이미 열려 있고요. 선생님. 저는 그냥 집으로 가면 안 될까요? 싸늘하다. 그럼 아까 그 귀신들은 죽은 친엄마인가? 야, 잠깐만. 이거 상호작용 안 되면 계속 앞으로 가라는 거 아니에요? 싸늘하다. 문을 열고 들어가 봐요. 아무것도 없죠? 부금 바뀌지 마. 잠깐만. 문 다시 닫아. 후퇴. 잠깐만. 저 뒤로 다시 가고 싶어. 발. 이미 친구는 정리됐대요. 저도 쓱싹 될 것 같은데요. 어머니 살려주시겠어요? 어머니 저 그래도 사랑한다 하셨잖아요. 맛있는 고기를 구했으니까 남기지 말고 먹으라고? 절대 남기면 안 된다고요? 몰라. 나 눈 감고 있을 거야. 몰라. 그러지 마. 왜? 이게 엔딩 3야? 이게 끝난 거야? 그러니까 엄마가 친구를 죽이고 친구를 먹은 게 이제 세 번째 엔딩이에요? 우리 하나가 되자. 그 오렌지 주스인가요? 그러면 다른 엔딩도 한번 볼까? 만약에 내가 카즈아를 구하러 갈 때 선택을 했어야 했잖아요?
카즈야를 구할 때 아까 나는 먼저 카즈야를 구한다 이걸로 했었는데 이번에는 먼저 우리 집에 가서 경찰에 신고를 해볼까? 그럼 엔딩이 달라지지 않을까? 경찰에 신고를 해야 돼. 그 어머니가 갑자기 뒤에서 저를 조시지 않을까 저 약간 무서워요 어머니. 어머니 또 여기 귀신 나오잖아요. 어머니 어머니 살려주세요. 어머니 살려주세요. 아 저 하얀색 표지 있는 거 보니까 저기가 전화기겠죠? 맞죠? 맞죠? 전화기겠죠? 경찰은 도착까지 1분 반 걸린다고 했어. 아, 싫어. 싫어. 엄마 싫어. 웅크리기? 웅크리면 숨을 수 있어? 엄마 마주치면 안 돼? 엄마 들어왔어. 엄마 들어왔어. 엄마 들어왔어. 어떡해. 엄마한테 걸리면 안 돼. F. 야, 조명 꺼, 이 새끼야! 야! 조명 꺼! 어떡해? 엄마한테 도망치는 엔딩이구나, 이거. 저는 그냥 엄마한테 잡힐 것 같아요. 살려주시겠어요? 모르겠다. 난 모르겠다. 모르겠다. 나 바닥만 볼래. 싫어요. 오지 마세요. 싫어요. 싫어. 잡혔다. 싫어. 난 몰라. 나 여기 가만히 있을 거야. 난 아무것도 안 할 거야. 싫어. 싫어. 뭔데? 경찰이 왔어? 카즈야는 이미 살해당했다. 원한과 질투와 슬픔이 모두 뒤섞였다. 경찰이 도착했을 때는 미화를 잡을 수 없었다. 하지만 나만 알고 있다. 그 여자는 도망친 게 아니다. 경찰이 왔으니까 그만둔 것뿐이다. 내가 읽은 일기에는 분명히 적혀 있었다. 원하는 건 케이타뿐. 케이타는 나만 보면 된다. 그것으로 충분하다. 괜찮다고 말하는 어른들은 아무도 믿을 수 없다. 미화는 아직 나를 포기하지 않았다. 나는 도망칠 수 없다. 그 여자에게서 다시 발견되기를 왜 기다려 임마. 기다리면 안 되지. 이게 끝이 아니야? 이 엔딩은 더 있어? 뭐가 더 있어? 왜요? 뭔데요? 왜요? 뭔데요? 나 얼굴 가리고 있을 거야. 이게 엔딩 1이야? 야, 이거 좀 짧다. 플레이 타임이 3개네요. 플레이 타임이 짧고 엔딩이 3개인데 어찌됐든 저는 엔딩을 3개 중에서 2개를 봤잖아요. 무서운데 나는? 근데 귀신은 그러면 친엄마였던 것 같기도 하고, 엔딩이 지금 엔딩 1이랑 엔딩 3을 본 거잖아요? 엔딩 2는 대체 어디서 보는 거지? 엔딩 2는 그거 아니야? 엄마한테 잡히는 거? 엄마한테 잡혀볼까요? 경찰한테 신고를 하고 엄마한테 잡히는 거야. 그럼 제가 이제 고기가 되겠죠. 해볼까? 좀 무서울 것 같기도 한데.
엔딩 2를 모르겠어. 엔딩이 두 번째 엔딩이 뭔지 모르겠거든. 근데 엔딩 좀 갈리는 구간이 이쪽 엔딩인 것 같아요. 그리고 아까 여자애가 공터에서 울고 있었던 거는 이미 귀신이고, 일단은 경찰에 전화해야 한다. 여기서부터 이제 엄마 오는 거였죠? 아니 좀 여기서 죽은 친엄마랑 친아빠가 좀 도와주면 얼마나 좋냐. 아이 거참. 일단은 이게 전화하는 거고, 엄마한테 이제 엄마한테 전화한 게 아니라 경찰 엔딩이에요. 경찰 엔딩인데 나 아까 엄마한테 안 잡혔었잖아. 엄마한테 안 잡혔었는데 이제 엄마한테 잡혀보는 거지. 일부러 엄마한테 잡히면 어떤 엔딩이 나올까. 엄마 하이. 엄마? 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 잠깐만. 에? 야 잠깐, 야 이거 게임 인디라서 그런지 그 엄마? 잠깐만요. 여기 있었잖아요. 그래요, 나 여기 있었잖아요. 나를 이제 봤군요. 아 이게 게임 오버예요? 엥? 야 엄마 잠깐, 이거 엔딩이 두 번째 엔딩은 그럼 대체 뭐야? 두 번째 엔딩을 나 모르겠는데? 잠깐만. 이게 엔딩이 3개잖아? 엔딩이 3개인데 두 번째 엔딩을 어떻게 보는지 모르겠는데? 그리고 여기저기 표백제가 있는 이유는 그거 같고, 그럼 아까 그 귀신에 대한 것도 좀 있으면 좋겠는데 이게 인디게임이잖아요. 뭐가 없긴 해요. 뭐가 없긴 해. 뭐가 없네. 그냥 그래서 플레이 타임이 짧은 건데, 딱 봐도 이거는 이제 엄마가 해체한 그런 거고. 엄마를 피해도 잡히면 끝 아니었어 아까? 일단은 도망가죠. 엄마한테 도망가보는 거지 뭐. 일단 발소리 피해가지고 엄마를 피하고. 그렇게 바로 나올 줄은 몰랐죠 어머니. 나 엔딩 보고 싶은데. 아니 엔딩 두 번째 엔딩이 뭔지 모르겠어요. 아니 그리고 엄마가 갑자기 저게 뜬금없이 나오면 깜짝 놀라지. 이거 두 번째 엔딩 이거 아닌가? 그래도 그러게 게임 오버 때 이쪽 엄마가 찌르는 그건 안 나온다. 일단은 우리 소원이 보고 있었어? 일단은 C 웅크려가지고 도망가. 도망가고. 일단은 몰라. 일단 숨어있어. 몰라. 나 그냥 이거 엔딩 두 번째 엔딩 안 볼래. 싫어요. 나 그냥 이거 엔딩 두 번째 엔딩 안 보고 나 스타즈밸리 할래. 학교도 안 가도 된다고요? 학교 안 가는 거 좋긴 해요 어머니. 난 몰라. 엔딩 두 번째 엔딩은 알아서. 밖으로 도망가는 거요? 그럼 저 또 숨어요? 저 또 숨어요? 저 또 해요? 잠깐만요. 전화를 하고. 근데 그게 조금 빡세요. 왜 빡센 줄 알아요? 난 전화를 했잖아. 이제 전화 돌리고 이제 엄마가 왔잖아요. 튀어야 하잖아요. 나 이거 부금 개빡치네. 일단은 내가 아까 엄마 피해서 가려다가 걸린 거라. 어머 거기서
못 나가는 것 같아요. 밖에 문이 닫혀 있어요. 밖에 문이 닫혀 있어요. 이거 엔딩 두 번째 엔딩 어떻게 보는 거지? 아, 두 번째 엔딩 궁금하긴 한데 빡세네. 두 번째 엔딩 보는 게. 그리고 그 귀신에 대한 그 정보가 없어가지고 아 귀신이 좀 뻘하게 있긴 했어. 아 나 오늘 혼자 자기 싫은데. 일단은 이게 그 예전 저 작년에 했던 그 목욕탕 게임이랑 비슷하네요. 아헤이 아이 들켰네. 에헤이 아니야 아가 모르겠어 학교 갈게요 어머니 학교 갈게요. 오지 마세요 어머니. 오지 마세요. 이거 어떻게 피하지? 밖에 나가라고요? 못하겠어요. 엄마 덤벼 나도 칼 있어. 칼 있어도 죽어요? 에? 아 이거 칼이 아씨 소름 돋아. 이거 칼이 내가 죽은 게 아니라 내가 죽인 거야? 나는 경찰에게 보호받았다. 두건의 일기, 내 진짜 엄마의 일기와 미화의 일기가 내 말을 뒷받침했다. 어른들은 말했다. 상황상 어쩔 수 없었다고. 하지만 아니다. 어쩔 수 없었다로 이 손의 감촉은 사라지지 않는다. 아무도 내 가슴 속 구멍을 메워주지 않았다. 카지아를 죽게 했다. 그리고 나 자신이 살인자가 되었다는 사실. 가끔 꿈속에서 웃는 소리가 들린다. 멀고 다정해서 일기에서 본 진짜 엄마의 목소리일지도 모른다. 하지만 나는 이제 그 다정함을 받을 자격이 없다. 왜냐하면 내 손은 그 여자와 같은 색이 되어버렸으니까. 아 이게 두 번째 엔딩이었구나. 저 이렇게 그럼 켠왕으로 엔딩 3개 다 봤네요. 그럼 이거 궁금한 게 잠깐만요. 이제 끝났어요. 궁금한 게 그래가지고 그 귀신은 어떻게 된 거야? 궁금해서 그래. 그 궁금한 게